আসসালামু আলাইকুম ভিউয়ার্স। তো আপনারা খালি কমেন্ট করতরা, বেয়াই কে তানরে দেখাইতাম। আর আমরা গত দুইটা ব্লগ আপলোড করছি, বেয়াই কে তানরে দেখাইতে পারছি না। বাট আজকে অউ মুহূর্ত আই গেছে যে আমরা বেয়াইর লগে আপনাইনতর পরিচয় করাইয়া দিমু। বাট বেয়াই বেয়াই কইয়ার, আমরার বেয়াই নায়, খয়রুল ভাইর বেয়াই, আমরা আগে তো কইছি। আর অউ ডাকে ডাকে খয়রুল ভাই আমরার ভাই, আর তাইনও আমরার বেয়াই। তো আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আর আমার বেয়াই, ডান দিকেও বেয়াই, সবও আমার বেয়াই, বুঝছইন নি? আর তো রিয়াদ আছইন, আমার ইয়ো ভাই আছইন, সবও একলগে আছি। আপনারা দোয়া করবা, আর যাতে তারা সুস্থ মতো আবার ভারত যাইতা পারইন, সুন্দরভাবে তারার সেবা যত্ন করতে পারি, অউ দোয়াটা করবা। আসসালামু আলাইকুম। বিষয় অইছে, বেয়াই বেয়াই শুনিয়া হয়তো আপনারা অনেকে ভাববা যে তাইন একটু বয়স্ক অইবা, আসলে এরকম কিছু নাই, দেখরা তো আমরা তো আরো জোয়ান। আর মানে আমরা কেন এত ভালা সার্ভিস পাইয়ার আর কি, বেয়াইর কাছ থাকি আর কি। মানে এটা মানে তান ব্যক্তিগত যত কাজকর্ম আছে সব পিছে ফালাইয়া শুধু আমরারে সময় দিতরা। আমরার লাগি প্রত্যেকটা সময় মানে কিলা খাইতাম, কিলা উঠতাম, কেন যাইতাম, কিতা করতাম, কারে পাইতাম, মানে যতটা জিনিস আমরার প্রয়োজন সব সময় মানে খেয়াল রাখতরা আর কি। আপনারা যারা ভারত থাকি আমরার ভিডিও দেখতরা, সবে আমরার বেয়াইর লাগি দোয়া করবা। তাইনও মানে আগামী শুক্র শনিবার লাগাত লন্ডন যাইবাগি আবার, যার কারণে আমরা একটু তাড়াহুড়া করি আইছি, যাতে মধ্যে কিছুটা সময় তান লগে কাটাইতাম পারি। আর বড় কষ্ট করছইন, বড় আফসোস লাগের, মানে আমরা যখন বর্ডার ক্রস করি আইছি সকাল 11টার দিক দিয়া তাইন গেছইন ওখানো আমরারে রিসিভ করাত, প্রায় সন্ধ্যার পর অই গেছে, অত সময় তাইন আমরার লাগি অপেক্ষা করছইন। আমরা মানে ইনো বর্ডারো কাগজ উগজ দেখাইয়া পাসপোর্টর কথা সেটিং করিয়া মানে বর্ডার ক্রস করতে করতে আর কি। মানে আমরা খুব তান দুঃখিত আর কি, তানরে যে এত বেশি কষ্ট দিছি, জানি না বেয়াইর কিরকম লাগছে। সবে বিশেষ করি বেয়াইর লাগি দোয়া করবা। আর ইনো বাংলাদেশে আমরা খুব বেশি ভালা লাগছে, ভালা লাগছে, ভালা লাগার পিছনে অইলা আমরার বেয়াই। আর আবার রইছে অনেক সফর, অনেক লম্বা রইছে, আবার অনেক দিকে যাইমু, অনেক কিছু দেখমু, আপনাইনতরে দেখাইমু, শেয়ার করমু। এখন বর্তমানে অতটুকু, যখন টাউনো যাইমু আরো আপনাইনতরে দেখাইমু। ই ভিডিওটা বেশ লম্বা করতে চাইতাম না, কারণ আমরা জাস্ট এই ভিডিওটা বানাইছি আমরার বেয়াইর লগে পরিচয় করাইয়া দিবার লাগি। সো আপনারা নিশ্চয় পরিচিত অইছইন। আর তান আসল নাম অইলো গিয়া, বেয়াই নিজর মুখ থাকি কইলে বেশ ভালা অয়। জাহাঙ্গীর আলম, মোহাম্মদ জাহাঙ্গীর আলম। ওকে, তো আজকের ভিডিও খানো ইনশাআল্লাহ, ইনশাআল্লাহ, ইন্ডিয়াত আইমু। ইনশাআল্লাহ, ইনশাআল্লাহ। ইনশাআল্লাহ, আগামী বছর, এইবার তো আর সময় নাই, ইনশাআল্লাহ। আপনারা শুনছইন নিশ্চয়, আগামী বছর তানরে ইন্ডিয়াত আমরা নিমু, ইনশাআল্লাহ। ইনশাআল্লাহ, আইমু ভারত, যদি আল্লাহ সুস্থ বছর। তাও তো মাইর করা, ওই চিল্লা চিল্লি করা, গলা লাগান দিল। সালাম দিলা একটা। সালাম দেও চাই। আসসালামু আলাইকুম। মাথার উপরে। মাথার উপরে। মজা নি, মজা? মজা। হ্যালো, ওটা খাও, ওটা খাও। জ্বরের মাঝে ইতা খাওয়া ভালা, লেবু টেবু খাওয়া ভালা। ও জ্বরের মাঝে লেবু টেবু খাওয়া ভালা। শেষ নি বাবা? শেষ। আর দইল দেয়নি, আর দইল দেয়নি। তো এই ভিডিওটা আর বেশ লম্বা না করি আছি, আর ওখানো সমাপ্ত দিতাম। আর নেক্সট ব্লগো দেখা অইবো। আসসালামু আলাইকুম।